사운드 업! We are 프리스틴! 안녕하세요 프리스틴입니다 여러분 드디어 2018년 무술연애가 밝았습니다 지난 한 해에는 프리스틴이 데뷔를 했고 또 하이분들을 만나면서 많은 사랑을 받았는데요 그래서 저희 프리스틴에게는 더욱더 뜻깊은 한 해였던 것 같아요 네 2018년에는 저희 팬분들인 하이분들께 받을 사랑을 더해주고 나눠주며 더욱더 행복하고 즐거운 일들 가득할 수 있게 해드리겠습니다 그리고 또 이번에 새롭게 계획하시는 일들 모두 다 잘 되시길 바랍니다 네 2018년에는 또 대박나세요! 하나 둘 셋 화이팅! 네 2018년도에도 더욱더 열심히 하는 프리스틴 둘테니 기대 많이 해주시고요 그리고 또 많은 사랑과 응원 부탁드립니다 그리고 가장 중요한 건 건강을 항상 챙기셔야 됩니다 네 건강하고 행복하고 평안한 한 해 되셨으면 좋겠습니다 그럼 지금까지 프리스틴이었습니다 해피 뉴이어!